สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาจะเป็นของวันที่ 31 เนาะค่ะ วันสุดท้ายของปีแล้ว หมดไปอีกแล้วพี่น้อง ปีหนึ่งเนาะ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังแรงใจเจ๊ตาในช่องน้อยๆ มาตลอดจนถึงสิ้นปีแล้วเนาะพี่น้อง ลุ้นกันอยู่นี่เนาะ กราบขอโทษขออภัยงามๆ อีกคือเก่าเด้อค่ะพี่น้อง ประวัติเห็นอยู่นี่ เป็นจั่งใดล่ะเจ๊ตา เจ้าอีกละบ่ ว่าติ เอฟซีค่ะ กราบงามๆ ขอโทษขออภัย หัวเนาะเจ้าเนาะ แนวทางเจ้าบ่เข้า ว่าติ บ่มีแนวสิเว้าต่อดอกพี่น้อง บ่มีแนวสิเว้าอีกเนาะ สองตัวเด่นสอง เด่นรูดสองตัวค่ะ สองตัว เบิ้ลสามตัว เงียบ เอามาเบิ่งอีกประวัติ เงียบบ่ เงียบค่ะ ของเจ๊ตาหลุด หลุดคักหลุดแน่เนาะพี่น้อง หาแนวใดสูตรพัฒนานี่เจ๊ตานี่ เอาสูตรใดเป็นสูตรใดอีกเนาะพี่น้องเอ้ย เอาสูตรนี้ก็คือสูตรนี้ล่ะพี่น้องเนี่ย สูตรใหม่ของเจ๊ตาพารวย แก้มือค่ะ แก้มือ มื้อสุดท้ายของปีแล้ว แก้มือ ซอกหาแล้ว มาอีกแล้วค่ะพี่น้อง มาอีกแล้วค่ะเอฟซี หลุดสองงวดติดเนาะ หลุดก็คือหลุดชัดเจน หลุดแล้วหลุดเลยเนาะค่ะ หลุดแล้วก็หลุดเลย ก็มาไปใหม่ คันไผจะไปต่อเนาะพี่น้อง ไผจะไปต่อกับเจ๊ตาวันที่ 31 ก็แคปหน้าจอ ไปต่อบ่เนาะเจ๊ตา บัดนี้ ต่อส่งท้ายแหน่พี่น้อง อย่าฟ้าววางมือเจ๊ตาเนาะ อย่าเพิ่งวางมือ จับไปให้ถึงมื้อสุดท้ายเนาะพี่น้อง วันสุดท้ายของปี จับมือไปกับเจ๊ตา ข้ามโขงลาวพัฒนาเนาะค่ะ มื้อสุดท้ายของปีแล้ว อย่าฟ้าววางพี่น้อง เหลือแค่มื้อเดียว งวดเดียว ลาวพัฒนาส่งท้าย 31 เนาะค่ะ เป็นวันพุธ อย่าฟ้าววางมือเจ๊ตาเด้อพี่น้อง ไปต่อลงอีกงวดหนึ่งสุดท้ายของปีเนาะ เจ๊ตาพารวยค่ะ ลาวพัฒนาวิ่งรูด เจ๊ให้ 5 กับ 4 ค่ะ สองตัวสี่หาง 52 53 48 45 เบิ้ลค่ะ 55 44 สามตัวค่ะ สามหาง 548 452 453 วิ่งรูดเด่นท่อกันค่ะ 5 กับ 4 วงกลมให้ทั้งสองตัวค่ะเจ๊ตา สองหางค่ะ สองตัวค่ะ สองตัว เน้นสองหาง 52 กับ 48 52 กับ 48 สามตัวค่ะ 452 แคปหน้าจอค่ะ ไผจะไปต่อ ส่งท้ายปีเก่าเนาะค่ะ ส่งท้ายปีเก่ากับเจ๊ตาพารวย งวดสุดท้ายของปีแล้ว กราบขอบบุญขอบคุณล่วงหน้าเนาะค่ะพี่น้อง แคปหน้าจอแล้วไปต่อค่ะ ไปต่อ อ.สมใจ อ.สมใจค่ะ วันที่ 29 ที่ผ่านมาเนาะค่ะ อ.สมใจ 369 03 ล่าง สามตัวบน เพิ่นเข้าวิ่งรูดเก้าตัวหนึ่งค่ะ สองตัวก็ยังไม่หลุดเนาะ วิ่งรูดเพิ่นยังบ่ทันหลุดเนาะค่ะ อ.สมใจ ขอโทษขออภัย สองตัวจับคู่ไม่มาไม่เดิน 95 พี่น้อง เป็น 95 96 เนาะ เบิ้ล แล้วก็สามตัวไม่เดินไม่เข้าเนาะค่ะ กราบขอโทษขออภัยเอฟซีหลายๆ ค่ะ แทน อ.สมใจเนาะ กราบขออภัยเป็นอย่างสูงค่ะ หลุดไปวันที่ 26 0 ยังมาเนาะพี่น้อง วันที่ 26 เบิ้ล 0 ศูนย์มาตัวหนึ่ง วันที่ 29 เนาะ เบิ้ล มาต่อค่ะ มาต่อกับ อ.สมใจ วันที่ 31 ส่งท้ายปีเก่า มาส่งท้ายเอฟซี อ.สมใจ แคปหน้าจอ วันที่ 31 ส่งท้ายปีเก่า งวดสุดท้ายของปีลาวพัฒนาเนาะค่ะ อ.สมใจให้มา วิ่งรูดค่ะ วิ่งรูด 8 กับ 2 วิ่งรูด 8 กับ 2 สองตัวสี่หางค่ะ 83 82 25 26 เบิ้ล 88 กับ 22 เบิ้ล 88 กับ 22 สามตัวสามหางค่ะ 825 862 283 วิ่งรูด วิ่งรูด 8 2 8 กับ 2 นี่วงกลมเด่นเท่ากันค่ะ อ.สมใจ สามตัว เอ้ย สองตัวค่ะ สองตัว 83 25 เน้นให้สองหาง สามตัวเน้นหางเดียว 825 ค่ะ อ.สมใจ ไผจะไปส่งท้ายปีเก่ากับเพิ่นที่ลาวพัฒนาเนาะค่ะ ก็แคปหน้าจอไว้ ไปลุ้นต่อไปใหม่ งวดสุดท้ายของปีเนาะค่ะพี่น้อง ลาวพัฒนา แคปหน้าจอแล้วไปต่อค่ะ แคปหน้าจอแล้วได้ไปต่อ เป็นของใคร เป็นของเลขลับน้ำโสม ลับน้ำโสมเพิ่นกะวิ่งรูดเนาะค่ะ วันที่ 29 ที่ผ่านมา สองตัวมาหนึ่งตัวค่ะ ถือว่ายังบ่ทันหลุดสำหรับวิ่งรูดเนาะพี่น้อง 369 สามตัวบน สองตัวล่าง 03 เพิ่นเข้าไปหกตัวเดียว เข้าไปบนเนาะค่ะ สองตัวจับคู่ไม่เข้าไม่เดินไม่มา สามตัวเบิ้ลก็ไม่มาเนาะพี่น้อง เบิ่งประวัติเพิ่นจักหน้อย ให้เบิ่งสองงวด ลับน้ำโสมเพิ่นเข้าอยู่เด้อค่ะ 52 ตรงๆ วันที่ 26 ที่ผ่านมา ก็ยังถือว่าสองงวดเข้างวดหนึ่งอยู่เนาะค่ะพี่น้อง จับคู่เนาะ แต่ว่าวิ่งรูดของเพิ่นก็ยังบ่ทันหลุดค่ะ ยังเข้าอยู่ สายวิ่งสายรูดเนาะค่ะ ไผจะส่งท้ายปีเก่ากับเลขลับน้ำโสมนะ มาส่งท้ายปีเก่า งวดสุดท้ายกับเลขลับน้ำโสม วิ่งรูดเพิ่นยังบ่ทันหลุดค่ะ 29 หลุดไปแค่สองตัว เลขลับน้ำโสมค่ะ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 9 กับ 1 9 กับ 1 สองตัวสี่หางค่ะ 94 95 12 13 เบิ้ล 99 11 สามตัวค่ะ 913 194 112 วิ่งรูดเด่นท่อกันค่ะ เด่นเท่ากัน ทั้งสองตัวเนาะค่ะ ทั้งสองตัว ทั้งสองตัวให้เท่ากัน 95 กับ 13 ค่ะ เน้นสองหางสองตัว สามตัวเน้นหางเดียว สามตัวหางเดียวค่ะ เลขลับน้ำโสม 913 ไผจะตามต่อค่ะ ไปส่งท้ายปีเก่า กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง เพิ่นให้แนวทางมาตลอดเนาะค่ะ มาวางทางช่องน้อยๆ ของเจ๊ตา บ่ว่าจะแนวทางหลุดไปหรือเข้ามาเนาะค่ะ ชอบแนวทางเดียวกันเนาะค่ะ เอฟซีใหม่ถ้าเพิ่งผ่านเข้ามาเห็นเนาะค่ะ เพิ่งมาเห็นคลิปนี้เป็นครั้งแรก ยังบ่ทันกดติดตาม ถ้าชอบในช่องของเจ๊ตาพารวยเนาะค่ะ แนวทางลาวพัฒนา ก็แคปหน้าจอไว้ค่ะ แคปหน้าจอแล้วอย่าลืมกดกระดิ่งแจ้งเตือนไว้ จะได้บ่พลาดเนาะค่ะ กดกระดิ่งแจ้งเตือนไว้ ยามเจ๊ตาลงคลิปไปก็ลงปุ๊บจะได้เห็นปั๊บเนาะพี่น้อง เห็นทันใจ กดกระดิ่งแจ้งเตือนไว้เนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา เป็นวันที่ 31 เนาะค่ะ โชคดีส่งท้ายปีเก่าเมิดทุกคน ทุกสู่ทุกคนเนาะค่ะ ส่งท้ายปีเก่าให้โชคดีหมานๆ กันเนาะ มื้อนี้ก็ขอให้มีความสุขค่ะ ให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ